พี่น้อง ทีเซอร์หนังเรื่องคายอ้อออกแล้ว หนังเรื่องคายอ้อปล่อยทีเซอร์มาแล้ว ความยาว 15 วินาที ออกมา 4 ชั่วโมง ล้านแตกดังโป๊ะ พี่น้องเอ๋ย โอ้ย ขนคิงลุกปู่เอ๋ย เป็นตาย้าน ตาย้าน ทีเซอร์เรื่องคายอ้อ พี่น้องเอ๋ย ตั้งหน้า ทุกคนรอคอยมาเกือบปี ทีเซอร์ออกแล้ว ออกวันที่ 1 เมษา ปล่อยโดยหัวหน้าโจ ยมนินทร์ พี่น้องเอ๋ย อุ้ย ตอนนี้บ่แม่นสิ 2 ล้านแตกแล้วติ โอ้ย ข้อยเบิ่งแล้วขนคิงลุกยาก ยาก เป็นตาย้านคักพี่น้อง อันตอนผีหัวสักลงนั่นแหม ตาสวดตาดอน โอ้ย ขาวโพโวอยู่ ตาขาวน่ะ เป็นตาย้าน เสียงเพลงกะโหยหวนไห้ ดนตรีจังหวะดนตรีกะโหยหวน เสียงกล่อมลูกกะ โอ้ย ฟังแล้วมันเป็นจั่งใดบุเนี่ย นอนสลาหลับตาแม่สิกล่อม อันนี้เสียงแม่สุภาพดิ เสียงของแม่บอสโจ หัวหน้าโจ ยมนินทร์ เสียงอีแม่สุภาพ พี่น้องเอ๋ย โอ้ย จะแม่นลาวว่าดีกะยังว่า โอ้ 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 ตั้งแต่ทีเซอร์กะเป็นตาเบิ่ง สิฉายวันที่ 17 กรกฎานี่เด้อ 17 กรกฎา เหลือเวลาอีกเมษา พฤษภา มิถุนา 3 เดือนกว่าๆ พี่น้อง ลงพร้อมกันทั่วประเทศ ทั้งฝั่งลาวกัน บ่ต้องข้ามมาฝั่งไทย บอสโจลาวว่าฉายอยู่เมเจอร์ ฝั่งลาวกะฉาย พะนะว่า สาขาปากเซ สาขาเวียงจันทน์ สาขาไอเทคเวียงจันทน์ สามสาขานำกัน เมเจอร์อยู่ประเทศลาว เบิ่งอยู่พุ้นกะได้ ผู้อยู่เมืองไทยกะเบิ่งอยู่เมืองไทย หนังของคนอีสานบ้านเฮา คนอีสานต้องดูนะ คันอีสานบ่ว่าอีสานดีแล้ว ไผแล้วสิเบิ่งแยง รวมทั้งพี่น้อง สปป ลาวพร้อม ลาวกับอีสานมันตอนเดียวกัน พี่น้องเอ๋ย บ่ต้องแปลภาษากันยาก คายอ้อ เป็นหนังลึกลับ เป็นหนังอาถรรพ์ เป็นหนังซ่อนเร้น ไม่เชื่ออย่าลบหลู่ พี่น้องเอ๋ย เป็นเรื่องความเชื่อของชาวอีสานบ้านเฮา คายอ้อ มันประกอบไปด้วยสองคำ คายกับอ้อ คายคือเครื่องบูชา เครื่องเซ่น เครื่องไหว้ เครื่องบูชา คายเจ้ามีจั่งใด เครื่องบูชาเจ้ามีจั่งใด มีขันห้าบ่ มีผ้าขาวบ่ มีเทียน มีธูปบ่ หรือว่ามีอันข้าวกล้องไข่หน่วยบ่ อันนี้เป็นคาย เป็นเครื่องบูชา ใส่เงินจักบาท ใส่เงิน 3 บาท ใส่เงิน 9 บาท ใส่เงิน 6 สลึง อันนี้คือคาย อ้อ อ้อ เว้าพื้นอ้อนี่ อธิบายยากยากดิ อ้อนี่คล้ายๆ ว่าเป็น มันสิมีคำกำกับ เช่น อ้อป่อง เป็นกะสิมีคำทองๆ ว่า อันอ้อป่อง อ้อคนฮักคนหลง อ้อนั่นอ้อนี่ คล้ายๆ ว่าจะมีคำกำกับ คล้ายๆ กับเป็นคาถา พี่น้องเอ๋ย แต่ว่าเป็นสิเว้าเป็นเคียของน้อง คือคนคำอีสานบ้านเฮาเนี่ย แล้วนอกจากว่าจะมีคำกำกับแล้ว จะต้องมีข้อปฏิบัติ คุณเรียนอ้อนี้ คุณจะต้องปฏิบัติตัวจั่งซั้นจั่งซี้ จะต้องบ่กินซี้นกินไขเด้อ สิต้องบ่ลอดฮาวเสียบฮาวผ้า ต้องบ่ลอดใต้บันได สิต้องบ่กินบักฟักบักโตน สิต้องบ่กินเป็ดเทศ แต่ละอ้อก็จะมีข้อปฏิบัติกันไป พี่น้องเอ๋ย คันผู้ใดผิดอ้อ ผิดคายอ้อ กะสิมีแนวเป็นไป ลางเทื่อเขาเจ้าว่ากลายเป็นปอบ ว่าซั่นว่านั่นน่ะ มันเป็นความเชื่อของอีสานบ้านเฮา โดยเฉพาะหมอลำเนี่ย เขาเจ้าสิมีอ้อเด้ อ้อคนมักคนหลงจั่งซี้ ไปแสดงเทิงเวที โอ้ย เขาเจ้าว่าติดอ้อหมอลำ ติดแป้งหมอลำ ทาแป้งแล้วขาวเปิ้นเปิ้น เป็นตาอ่อนช้อนจั่งซี้ พี่น้องเอ๋ย ฮักกูหลงกู ฮักกูหลงกูเสีย ให้เสียงดี เสียงม่วน เสียงฮ้อง เสียงกังวานจั่งซี้ เพิ่นก็มีอ้อไผอ้อมัน พี่น้องเอ๋ย นั่นละ โดยเฉพาะหมอลำอ้อต่างๆ นี่กะมันสิเริ่มมาหับมาหายแล้ว แต่ว่าอ้อหมอลำนี่เขาเจ้ารักษาไว้อยู่ พี่น้องเอ๋ย คำว่าอ้อก็คล้ายๆ กับคาถาสิล่ะ แต่ว่ามันจะมีตัวกำกับในการปฏิบัติด้วย โอ้ย อยากให้พี่น้องเข้าใจ ไปเบิ่งเอา ไปเบิ่งเอา 17 กรกฎาเนี่ย ผู้ใดอยากรู้เรื่องคายอ้อ ไปเบิ่งเด้อ ทั่วประเทศไทย โดยอำนวยการสร้างโดยบอสโจ ปล่อยทีเซอร์มาวันแรกล้านแตกดังโป๊ะภายใน 4 ชั่วโมง มี 15 วินาที อันทีเซอร์คายอ้อน่ะ พี่น้องเอ๋ย โอ้ย เบิ่งจักหน่อยเนี่ย เบิ่งจักหน่อยเนี่ย มึงยอมรับซะ ว่ามึงกับกูผิดคายอ้อ นอนสลาหลับตา น้ำย่อยได้ดีเป็นตาหน่าย 17 กรกฎาคม 17 กรกฎาคม อย่าพลาด โอกาสของชาวอีสานบ้านเฮาสิได้ผงาดทั่วประเทศไทย บอสโจทุ่มเงิน บางหนังสือพิมพ์บางฉบับก็ว่า 10 ล้าน บางฉบับก็ว่า 20 ล้าน ในการสร้างหนังเพื่อคนอีสานในงานนี้ นักแสดงก็คนอีสานเด้ รุ่นใหญ่ก็อีแม่นกน้อย อุไรพร อีพ่อปอสลาดน้อยส่งเสริม อีพ่อวีรพงษ์ วงศ์ศิลป์ อีพ่อเอะ ภักดี พลล้ำ แห่งระเบียบวาทะศิลป์ รุ่นน้อยก็มีต้าวหยอง มีต้าวหยอง มีผู้ใหญ่บ้านฟินแลนด์ มีดิว ธีรพัฒน์ มีการทัศนะ มี โอ้ย ผู้ใดอีกอ่ะ อีสานพาสวบ มีอีทอีสานพาสวบ มีพระเอกมาก วงศ์ศิลป์ อุ้ย หลายผู้หลายคนพี่น้อง บรรดานางเอกก็สิมี อุ๋งอิ๋ง เพชรบ้านแพง อ๋อมแอ๋ม เพชรบ้านแพง ฮักแพง เพชรบ้านแพง เบล นิภาดา อุ้ย ไล่บ่เบิดก็ขออนุญาตบาดคำ อินฟูก็มี มีประธานห้าง มีซ่องดูฮี มีมหาสมปอง มีปอบดำ อุ้ย หลายผู้หลายคน ไล่บ่เบิดนี่ก็ได้ หลายคักหลายแน่ อุ้ย เราลากมาแสดงนำเบิดคนดังๆ ภาคอีสานพี่น้องเอ๋ย ฉะนั้นอย่าลืมอย่าพลาดโอกาสดี 17 กรกฎาคมนี้ พ้อกันทั่วประเทศไทยเลยเด้อ คันเป็นคนอีสานต้องไปเบิ่งนำกัน ผลงานของคนอีสานพี่น้องเอ๋ย แล้วว่าคันรายได้ฮอด อุ้ย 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 อันพระเอก อันสัปเหร่อ พระเอกสัปเหร่อ เนก ลับดาลึกพล ก็มาเป็นพระเอกนำพี่น้อง พระเอก 700 ล้านนั่นน่ะ บัดนี้บอสโจว่าคันทำรายได้ถึง 1,000 ล้าน ลาวสิบริจาคเพื่อสาธารณะ 50 ล้าน พะนะว่า โอ้ย ปัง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  เอ้า ไปเบิ่งอันนำกันเด้อพี่น้อง 17 กรกฎาคม ทั่วประเทศไทย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ